ఈరోజు నేను ఈ వాటర్ ట్యాంక్ వాటర్ ప్రూఫింగ్ చేయించాను. అది ఎలా అంటే నాకు చాలా రోజుల నుంచి వాటర్ లీకేజ్ ఉండే. నేను ఒక దగ్గర మా ఫ్రెండ్ ఒకరు తన నెంబర్ ఇచ్చారు, సురేష్ అని, భవిత బిల్డింగ్ సర్వీసెస్ వాటర్ ప్రూఫింగ్ సర్వీసెస్ అని సురేష్ నెంబర్ ఇచ్చారు. సురేష్ కాల్ చేశాను నేను. తను వచ్చాడు, ఒకసారి చెక్ చేశాడు. చెక్ చేసి చూసిన తర్వాత, సార్ దీన్ని నేను చాలా బాగా చేస్తాను, 1 డే టైం ఇవ్వండి అని చెప్పాడు. నెక్స్ట్ డే వచ్చాడు, మొత్తం కెమికల్ తీసుకొచ్చి దాంతో కెమికల్తో చాలా బాగా చేశాడు. ఇప్పుడు చాలా బాగా అయింది. ఇప్పుడు 1 డ్రాప్ కూడా లీకేజ్ లేకుండా చాలా బాగా చేశాడు. తన సర్వీస్ కూడా చాలా బాగుంది. సర్వీస్ బాగా నచ్చింది. నేను రికమెండ్ చేస్తున్నా. చాలామంది ఎవరికైనా ఫ్రెండ్స్ ఎవరైనా వాటర్ లీకేజ్ ఏదైనా ఉంటే సురేష్ నెంబర్ ఉంటుంది డిస్క్రిప్షన్లో, తనకు కాల్ చేయండి, తను బాగా చేస్తాడు. ఓకే, థ్యాంక్ యూ. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. చివరి వరకు చూసినందుకు చాలా థ్యాంక్స్. లైక్ చేయడం అస్సలు మర్చిపోవద్దు. వీడియో ఎలా అనిపించిందో ఖచ్చితంగా కామెంట్ చేయండి. అలాగే డిస్క్రిప్షన్ లో మన సోషల్ మీడియా లింక్స్ ఉన్నాయి, ప్లీజ్ ఫాలో. థ్యాంక్ యూ ఫర్ వాచింగ్.